พักเที่ยงกว่าสิได้กินข้าวค่ะ กว่าลูกค้าสิออกจากร้าน ลูกค้าก็จ่มนั่นจ่มนี่ให้ฟัง ลูกค้าลางคนนะคะ เพิ่นเหงาเนาะ อยู่บ้านผู้เฒ่า พอมานวดนะคะ เฮาก็เป็นที่พักพิงใจค่ะ อยากเล่าเรื่องลูกเรื่องหลานแหน่ จ่มให้อาการแหน่ ข้อยล้ม ข้อยเจ็บหม่องหั้นหม่องนี้แหน่ เว้านั่นเว้านี่ให้เฮาฟังน่ะแหมค่ะ ส่วนมากแล้วฝรั่งวัยเกษียณเนาะค่ะ บางคนก็จะบ่มีลูก บางคนก็จะอยู่เป็นโสดนะคะ สามีเสียแหน่ แล้วอยู่เป็นม่ายแหน่ เวลาที่เขามาหาพี่เอี่ยวนี่ค่ะ เขาก็จะได้นั่งระบายความในใจ เว้าเรื่องนั้นเรื่องนี้ เม้าท์มอยให้กันฟังนะคะ คือความสุขเล็กๆ ของลูกค้า เฮาก็รับฟัง บางวันก็ใช้เวลายาวน่ะแหมค่ะ กว่าสิเว้าเสร็จ กว่าสิจองเวลา ข้อยได้เวลาถึงเดือนเมษาแล้ว ข้อยสิจองถึงซัมเมอร์ได้บ่ เจ้าหาเวลาลงให้ข้อยแหน่ เวลาเดิม แล้วก็ให้ยาวไปเพื่อที่จะบ่ลืมเวลานะคะ เพื่อให้ลาวจำแม่นน่ะแหมค่ะ ลางเทื่อเปียวก็ลืมเองนะคะ เปียวก็เอาเวลาให้คนอื่น ลาวก็ว่าบ่ได้เด้ เธอเอาเวลาฉันให้คนอื่น เธอต้องหาเวลาใหม่ลงให้ฉัน ผู้ลางคนน่ะค่ะ อยากมาเวลาเดียวกัน เปียวลืมเวลาจั่งซี้นะ เปียวก็ให้คนอื่นไปนะคะ เวลาที่เปียวเฮ็ดอิหยังผิด หรือว่าเฮ็ดพลาดจั่งซี้ เปียวก็ขอโทษลูกค้า แล้วก็จะชดเชยให้เขาน่ะแหมค่ะ ลูกค้าเองเขาก็เข้าใจเด้ค่ะว่าเฮาบ่ได้ตั้งใจ บางเทื่อก็จองเวลาซ้อนกัน ลูกค้าก็มาพร้อมกันสองคน บางเทื่อก็เคลียร์ได้ บางเทื่อก็เคลียร์บ่ได้เด้อค่ะ แล้วแต่คน เปียวก็ชดเชยให้ทีหลังนะคะ การที่เฮ็ดงานแบบนี้ เฮาต้องรับผิดชอบ แล้วก็เฮ็ดให้เฮาได้ใจลูกค้า เฮาน่ารักกับลูกค้า ลูกค้าก็จะน่ารักกับเฮาเองค่ะ